스토리 가장 먼저 뜨게 하는 방법 알려드릴게요. 그것은 스토리에 질문 스티커를 넣는 것입니다. 내 팔로워들에게 내 스토리가 가장 먼저 노출됐으면 하는 분들 계시죠? 그럴 때에는 질문 스티커를 스토리에 한번 올려보세요. 팔로워들이 질문하고 이것에 대해서 여러분이 대답하면 그것이 DM으로 전달이 됩니다. 알고리즘은 스토리에서도 DM에서도 관계를 맺은 여러분의 팔로워가 여러분의 계정을 관심 있어 한다고 판단하고 여러분이 스토리를 만들었을 때 그 팔로워의 스토리에 가장 먼저 노출해줍니다. 인스타그램에 대한 더 많은 정보와 지식을 원하신다면 제 계정을 팔로우하세요.